بسم الله الرحمن الرحيم. އާދެ، ރަމަޟާން މަހުގެ ވަގުތުތައް ހޭދަ ކުރާއިރު، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ އެއްގޮތަށް އެ ވަގުތުތައް ބޭނުން ކުރެވޭތޯ. ވަގުތަކީ އެއީ ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންނާ އެ ވަގުތު ހޭދަކުރީ ކިހިނެއްތޯ ސުވާލު ކުރެވޭނެ އެއްޗެއް. އަޅުގަނޑުމެން ވަގުތު ހޭދަކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ އެއްގޮތަށް. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ ވަގުތު ބޭކާރު ކުރާ މަންޒަރު. އަޅުގަނޑުމެންނަށް ފެންނާނެ އަޅުގަނޑުމެންގެ ވަގުތުތައް ރޯދަމަހުގެ މި އަގުބޮޑު ވަގުތުތައް ޓީވީ ބެލުމުގަ ހޭދަކުރާ މަންޒަރު. އަޅުގަނޑުމެންނަށް ފެންނާނެ އަޅުގަނޑުމެންގެ މި އަގުހުރި ވަގުތު ގޭމް ކުޅުމުގަ ހޭދަކުރާ މަންޒަރު. އަޅުގަނޑުމެންނަށް އަދި ފެންނާނެ ބޭކާރު ވާހަކަތަކުގަ ވަގުތު ގެއްލުވާލާ މަންޒަރުވެސް. މި ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަގުތު ހޭދަކުރީ ކިހިނެއްތޯ ސުވާލު ކުރައްވާނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ މި ވަގުތު ހެޔޮގޮތުގަ ބޭނުން ހިފޭތޯ. ހަމައެކަނި ނުކައި ނުބޮއެ ހުރުމަކުން އަޅުގަނޑުމެންނަށް ރޯދައިން ލިބެންޖެހޭ ދަރުމަޔާ ސަވާބެއް ނުލިބޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ދޮގު ބުނެ، ދޮގު ހަދާ ކަމަށް ވަނީނަމަ، އަދި ދޮގު ހެދުންމަތީ ދެމިހުންނަ ކަމަށް ވަނީނަމަ، އެމީހެއްގެ ނުކައި ނުބޮއެ ހުރުމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ އަޅުގަނޑުމެންނަށް ލިބިފާވާ މި އަގުހުރި ވަގުތު ހެޔޮގޮތުގަ ބޭނުން ކުރެވޭތޯ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.